Lamsogo jotono swrangchati Kokborok koktwmao tini norokni rwgwi tong ang Hiren Debbarma, tinini Kokborok koktwma wngkha. Bubagra khora Agurini lekchongmani ni MG Bazar Bottora Durga Chowmuhani hati khobwi juda juda thaio COVID-19 test khlaijagwi tongo kwrak salo. Bubagra khor Agulini lekchongmani hati MG Bazar Bottola Durga Chowmuhani hati khobwi juda juda thaio COVID-19 test khlaijakha kwrak salo. Bubagra khor Agulini juda juda hatio sal brum brum lukurokni kuthum laimani mangpili nukjagwi tongo. Aboni bagwino lukurokni bisingo coronavirus da tong saimana khe omo hai kheno screening test ni bisingtwi saimanai. Kwrak salo Bubagra khor Agulini juda juda hatio social distance narwgwi screening machine ni bisingtwi test khlaijagwi tongo. A salo sodor bwkhak thepha kokthumrokno tamo sakha khwnai naidi. আজকে আমাদের এই আগরতলা শহরের প্রধান প্রধান বাজারগুলিকে মূলত টার্গেট করা হয়েছে যে থার্মাল স্ক্রিন করার জন্য, মানে হেলথের থেকে, যা রাজ্য সরকারের সিদ্ধান্ত অনুযায়ী চলছে। তো মূলত আমরা ম্যানেজমেন্ট করা, কিভাবে এগুলিকে লাইনটা মানে পরিষ্কার করা এবং মানুষকে সচেতন করা, বাজার কমিটিকে হাতে রাখা এবং তাদের সহযোগিতা করা। আপনারা এখানে দেখছেন, আস্তাবলেও আমরা এক্ষণে করেছি, বাজার কমিটি আমাদের সাথে ছিল, হেলথ তো মূলত এই কাজটাই করছেন। তা আমরা প্রশাসনিকভাবে সমস্ত প্রকার সাহায্য আমরা দিচ্ছি। জনগণ যারা আজকে বাজারে আসছেন, প্রত্যেকেই দেখেন সুশৃঙ্খলভাবে লাইনে দাঁড়িয়েছে, তারাও সচেতন যে এই কোভিড-19-এর যে আমরা যে প্রক্রিয়াগুলি একের পর এক ধাপ যে শুরু করেছি, মূলত প্রথম দিকে ছিল যে বাড়ি বাড়ি সেলফ কোয়ারেন্টাইন করা এবং যারা ট্রাভেল হিস্ট্রি আছে তাদেরকে ইনস্টিটিউশনাল কোয়ারেন্টাইন করা এবং আমাদের কিছু থ্রেটও রাজ্যেতে ছিল। এখন মোটামুটি আমরা একটা ভালো পজিশনে আছি। তা এটাকে পাথেয় করে আমরা এখন চাইছি যে মাস গ্যাদারিং যেখানে হচ্ছে, মূলত বাজারগুলিকে মাস গ্যাদারিং হচ্ছে, তো এইখানে যাতে social distance maintain করা যায় এবং সুশৃঙ্খলভাবে আমরা আসতে পারি, পাশাপাশি একটা স্ক্রিনিং করা হবে। আপনারা এখানে একটা গাড়িও দেখছেন যে স্যাম্পল কালেকশনের ব্যবস্থাপনা আছে, mobile sample collection. তো সবগুলি বিষয় এখানে আমরা একসাথে করে করছি এবং প্রত্যেকেই মাস্ক পরার জন্য এখানে উপদেশ দেওয়া হচ্ছে এবং যার মাস্ক নেই তাকে আমরা এখানে বাজার কমিটির থেকেও বলছি যে বাজারে ঢুকতে দেবেন না, মাস্ক পরতেই হবে। এটা গভর্নমেন্ট অফ ইন্ডিয়ার পুরোপুরি ইনস্ট্রাকশন, মাস্ক ছাড়া কেউ আমরা মানে পাবলিক প্লেসে বেরোতেই পারবো না। তো সেটা আমরা এখানে একটা দারুণভাবে কাজ করতে পারছি যে প্রত্যেককে আমরা এটা বলতে পারছি এবং পরানোর অভ্যাসটা আমরা করতে পারছি। ইতিমধ্যে অনেকেই পরছেন, বাকি যদি কোনো আমাদের চোখে পড়ে সেটাও যাতে করতে পারে সেদিকটা আমরা লক্ষ্য করছি। প্রাথমিকভাবে রাজধানীর বাজারগুলিতে এবং সারা রাজ্যে অন্যান্য বাজারগুলিতে সরকারের কোনো পরিকল্পনা রয়েছে কিনা? আমি সদর থেকে আমি বলছি যে সদরে যেটা আমি গাইডলাইন পেয়েছি তাতে আমরা মূলত এখানে মহারাজগঞ্জ বাজার, লেকচুমনি বাজার, দুর্গাচুমনি বাজার, জিবি বাজার, বটতলা বাজার, এই কতগুলি প্রধান প্রধান বাজারগুলিকে প্রথম অবস্থায় টার্গেট করা হয়েছে। তাই ধীরে ধীরে হয়তো বা এটা হেলথ ডিপার্টমেন্ট এটা আমাদের আরও বাড়তে পারে। তাই এটা সবটাই তো এটা প্রসেসের মধ্যে আস্তে আস্তে বাড়তে হবে, কারণ সবগুলির ইনফ্রাস্ট্রাকচার ডেভেলপমেন্ট সব কিছু ব্যাপার আছে। তো আমরা প্রাথমিকভাবে আজকে আমরা শুরু করেছি, হয়তো সকাল থেকে সবগুলি বাজারকে একসাথে শুরু করা। আমরা টিম সবখানে ওনাদের টিম আছেন, পাশাপাশি আমরাও যাচ্ছি শৃঙ্খলা করে দেওয়ার জন্য। প্রশাসনিক সমস্ত প্রকার হেল্প আমাদের পুলিশ বাহিনীরা আছেন, দেখছেন অফিসাররা এখানে কাজ করছেন। তা আমি আশা করছি যে জনগণ, রাজ্যের জনগণ আমাদের সাহায্য করবেন এই ব্যাপারটা। আসলে এখানে তো মানে অন্য কিছু দিয়ে আমরা এটাকে কন্ট্রোল করতে পারবো না যদি আমরা সোশ্যাল ডিস্টেন্স এবং সচেতনতা না রাখি। তাতে মাস্ক পরা, ঘন ঘন হাত ধোয়া এবং প্রত্যেকে প্রত্যেকের থেকে দূরে থাকা। আরেকটা বিষয় এখানে উল্লেখ করতে হয় যে থুতু, ওপেন জায়গাতে থুতু ফেলা যাবে না, যে গেলে ফাইন করতে হবে। এই ফাইনের প্রভিশনও আমরা অ্যানাউন্স করেছে রাজ্য সরকার এর মধ্যেই। পাশাপাশি ওপেন জায়গাতে যাতে প্রস্রাব না করে তার জন্য নির্দেশিকা দেওয়া আছে এবং জরিমানারও ব্যবস্থা করা আছে। তো এই সমস্ত বিষয়গুলিকে যাতে আমরা এখানে প্রচারে আনতে পারি এবং ইমপ্লিমেন্টও আমরা করতে পারি, তার জন্য এখানে আমরা এই ব্যবস্থাপনা প্রত্যেকটা বাজার দিয়ে শুরু করেছি। নিত্যদিন যদি আমরা এই কাজটা করতে পারি, তাহলে একটা মেসিভ মানে অ্যাওয়ারনেস হবে। জনগণ আশা করি আমাদের সাথে সহযোগিতা করবেন, কারণ বেঁচে থাকার জন্য। আপনারা দেখতে পাচ্ছেন, আমরা শুরু তো আমরা অনেক আগে থেকে করেছি। তো এখানে যেটা আমরা, এটা মহারাজগঞ্জ বাজারে আমরা যেটা করছি, একটা স্ক্রিনিং টিম বসে আছে এখানে, দেখতে পাচ্ছেন। তো ওনারা স্ক্রিন, যারাই আসছে বাজারে, ওনাদেরকে স্ক্রিনিং করা হবে। যদি এদের মধ্যে কোনো, যদি ওই ক্লিনিক্যাল, আমরা যে বলি যে ক্রাইটেরিয়াতে পড়ে, ওনাদেরকে আমরা এখানে একটা ভ্যানও দেখছেন এখানে, সেখানে স্যাম্পল কালেকশন করা হবে। তো স্যাম্পলগুলি আলটিমেটলি আমরা জিবি হাসপাতালের যে ল্যাব আছে ওখানে নিয়ে এটা পরীক্ষা নিরীক্ষা করা হবে। আর এসডিএম সাহেব একটু আগে বললেন, আমরা অ্যাকচুয়ালি মূলত এখান থেকে শুরু করেছি, তবে আমাদের ডিস্ট্রিক্টে আমরা সমস্ত সাব ডিভিশনগুলিকে কভার করতে যাচ্ছি। সমস্ত সাব ডিভিশনে বড় বড় বাজারগুলো আমরা মূলত আমরা ইনিশিয়ালি কভার করব। এখানে অনেক ইস্যুস থাকে যে আমাদের যে হিউম্যান রিসোর্সের ব্যাপার স্যাপারও থাকে। তো আমরা মোটামুটি শুরু করেছি। তো আমরা আশা রাখি যে আমরা সমস্ত বাজার এরিয়াগুলিকে আমরা কভারিং করব। কি প্রসেসটা কি এটা রয়েছে এবং কি হলে কিভাবে চেকিং করা হবে? কোনটা? প্রসেসটা কি রয়েছে এবং কিভাবে? না, এটা দেখতে পাচ্ছেন, এটা একটা thermal scanner. So mask যখন হয়, টেম্পারেচার দেখতে হয়, আর এইসব ব্যাপারে একটু ডিস্টেন্স মেনটেন করতে হয়। সো টেম্পারেচার যদি আমরা নর্মালি আমরা কী করি, একটা থার্মোমিটার দিয়ে আমরা টেম্পারেচার নিই, তো আমাদের ক্লোজ কন্ট্যাক্টে যেতে হয়। এটার দ্বারা অ্যাটলিস্ট আমরা দূরের থেকে আমরা টেম্পারেচারটা নিতে পারছি। তো this is the thermal scanner. তো এখানে আমরা দেখি যে কারো যদি জ্বর থাকে, তাকে পরবর্তী সময় প্রশ্ন করা হয় যে অন্য কোনো সমস্যা আছে কি না, সর্দি বা কাশি, এসব ধরনের, বা তার সঙ্গে কোনো পাশাপাশি যে কোনো ট্রাভেলিং হিস্ট্রি আছে কি না, কোনো যে সমস্ত রাজ্যে করোনা আছে বা যে সমস্ত দেশে করোনা খুব ব্যাপক হারে হচ্ছে, তো ওসব জায়গা থেকে যদি কোনো ট্রাভেলিং হিস্ট্রি থাকে, তাদেরকে আমরা আলাদা করে একটা শনাক্ত করি। শনাক্ত করার পরে ওই যেটা বললাম আমি, যে স্যাম্পল কালেকশন করে তাদের টেস্টিংয়ের ব্যবস্থা করি আমরা। ধন্যবাদ। Thank you. Kwraksalo Bubagra khor Agurini Kodamtola o tongnai Kerong Montri ni tongma thaio rwngnokni rwngphungnai phungnajwk tei Belonia ni simi phainai rwngphungnai rok hasteni rwng montri ni yago montri okrani panda rang rwdi hwnwi yapharwi rwkha. Kwraksalo Bubagra khor Agulini Kodamtola o tongnai Kerong Montri ni tongma thaio rwngnokni rwngphungnai phungnajwk tei Belonia ni simi phainai rwngphungnai rok hasteni rwng montri ni yago montri okrani panda rang rwnani bagwi rang yapharwi rwkha. Hasteni montri okrani phano tabuksak jora khokchuku rwjak 75 rasai rang hasteni juda juda motha tong kosong lukurok tei NGO rok chubakha hinwi sakha. Hayung gwnangwi coronavirus manjagwi borokrokni langma chowi tongmani jorao hasteo tabuk teisa tongkhor kaham wngkha, haiphano lukurokno hojak tongnani bagwi kok kwcharkha. আজকে এখন পর্যন্ত দুইজনে দিয়েছে, বিজয় কুমার গার্লসের যে দুপুরবেলার teachers and staff, তারা 50,000 টাকা দিয়েছেন মুখ্যমন্ত্রীর ত্রাণ তহবিলে। এছাড়া প্রত্যুষ দেব, উনি অ্যাসোসিয়েট প্রফেসর, উনি ব্যক্তিগতভাবে 20,000 টাকা দিয়েছেন। তো গতকাল পর্যন্ত যে সারা রাজ্যে মুখ্যমন্ত্রীর ত্রাণ তহবিলে অর্থ জমা পড়েছে 9 কোটি 75 লক্ষ, যেগুলি এর মধ্যে বাইরে রয়েছে। যেমন 9 কোটি 75, কালকে যেমন আমি 32টা চেক দিয়েছি, তো 32টা চেকের হিসাব এখানে আসেনি। তো এরকমভাবে বহু চেক জমা পড়ছে বিভিন্ন জায়গায়। তো আজকে এরকম দিয়েছে, যারা মুখ্যমন্ত্রী ত্রাণ তহবিলে অর্থ দিচ্ছে, তাদেরকে রাজ্য সরকারের তরফ থেকে অভিনন্দন জানাচ্ছি। এই অর্থ মানুষের, গরিব মানুষের উপকারে আসবে এবং মুখ্যমন্ত্রীও বিভিন্ন জায়গায় বিভিন্ন রকম সামগ্রী বা আর্থিকভাবে সাহায্য করছে। সুতরাং মানুষ আরও ব্যাপকভাবে এগিয়ে আসুক, এটা আমাদের অনুরোধ সকলের প্রতি। এই যে এই করোনা ভাইরাস আমাদের রাজ্যের মানুষও বিচলিত হয়ে পড়েছিলাম আমরা, যদিও আমরা একটা ভালো জায়গায় রয়েছি এখন এবং সারা দেশের মধ্যে আমরা শীর্ষে। কিসের ক্ষেত্রে? যে এটাকে আমরা প্রতিহত করতে পেরেছি, এই জায়গায় শীর্ষে। এবং দুটো মাত্র পজিটিভ কেস পাওয়া গেছিল, দুটোকেই আমাদের চিকিৎসকরা ওদেরকে রিকভারি করতে পেরেছে, তারা বর্তমানে কোয়ারেন্টাইনে আছে। তো আমাদের এখন গতকাল থেকে বহিরাজ্যের মানুষ আমাদের রাজ্যে এসে ঢুকছে, আমাদের রাজ্যের মানুষ যারা বহিরাজ্যে ছিল তারা আসছে। তাদেরকে আমরা হোম কোয়ারেন্টাইনে রাখার ব্যবস্থা করছি। গতকালও বেশ কিছু চোরাবাড়ি দিয়ে ঢুকেছে, আরও আসবে, কিন্তু আমাদের সজাগ থাকতে হবে, সচেতন থাকতে হবে। আমাদের রাজ্যের মানুষ অত্যন্ত সংবেদনশীল। Hasteni montri okrani koimung bai juda juda motharok, NGO, kha kuar lukurok bwskango akhogwi kwrwi lukurokno chubakha samo bwchaui, abo bai haphangni bwkhaktwi kha kaham yapharkha rwng montri Ratanlal Nath. Phainai swrangsa 9-9 salmario hasteni tabukni haphangni bwkhaktwi joto bodolni kokchapmung panda khlaijaknai. Phainai swrang sal 9-9 salmario hasteni tabukni haphangni bwkhaktwi joto bodolni kokchapmung panda khlaijaknai. Pandao phai manjaknai yaksi bodol, Congress bodol khobwi kubuni juda juda thwngrwng bodolrok. Pandao tabukni jora hamya wngwi tongmani kok bothomarokno twi kok chapjaknai. Joto bodolni kok chapmano twi Pradesh Congress ni kasku eba kerong thwngkwrwng Pijush Kanti Biswas sakha, hasteo coronavirus ni bagwi lockdown saklaijakmani abo bai kami amchaio tongnai tong kosong lukurok haphangni phasingtwi sep rina chamung rijakna saklaijakmani phiyaba mungsa sep sabrok manyakho hwnwi kok silchakha kokthumnairokno. পনেরো মিটিং ডেকেছে, সেটা আমি আপনাদের টিভিতে, ইলেকট্রনিক মিডিয়াতে কালকে আমি দেখলাম, বলেছে চিঠি পাঠাবে, এখনো তো পাইনি। যাই হোক, শুনেছি সর্বদলীয় মিটিং ডেকেছে। আর সর্বদলীয় মিটিং ডেকেছে, আমি ওয়েলকাম করি, কারণ আমাদের কংগ্রেসের ডিমান্ড ছিল সর্বদলীয় মিটিং ডাকার জন্য। এই যে লকডাউনের ব্যাপারে আলোচনা করা, লকডাউনের কারণে ত্রিপুরা রাজ্যের বিভিন্ন প্রান্তে বিভিন্ন রকমের সমস্যা আছে, যারা বিশেষ করে গরিব, শ্রমজীবী মানুষ, তাদের যে সমস্যা, সরকারের প্রতিশ্রুতি অনুযায়ী যে বেনিফিটগুলি তাদের পাওয়ার কথা, এগুলি অনেকাংশের মানুষের কাছে পৌঁছায়নি। আমি কয়েকটা জায়গায় গিয়েছি, বিভিন্ন জায়গায় গিয়ে পাহাড়ে ওরা অভিযোগ করছে, কারো বাড়ির থেকে 13-14 কিলোমিটার ব্যাংক দূরে, তো ওদের অ্যাকাউন্টে যে টাকাটা ঢুকবে বলেছিল, বিভিন্ন বেনিফিট, যেটা সরকার ডিক্লেয়ার করেছে, কিন্তু 13-14 কিলোমিটার হেঁটে যখন ব্যাংকে যায়, তখন ব্যাংক থেকে ওদেরকে বলা হচ্ছে যে, "না, তোমাদের নামে আমাদের কোনো অ্যাকাউন্টে, আমাদের ব্যাংকে কোনো টাকা আসেনি।" তো এরকম প্রচুর অভিযোগ আছে। তো এগুলি শুনলে মনে হচ্ছে সরকারের প্রতিশ্রুতিটা কাগজে কলমে, প্র্যাকটিক্যালি মানুষ সেটার থেকে বঞ্চিত, বেশিরভাগ মানুষই। তার বহু জায়গায় আছে, শুধু বিপিএল নয়, সরকারের পলিসি, যারা সত্যিকারের গরিব, বিপিএলের তালিকায় না থাকলেও তাদেরকেও যাতে অনাহারে না থাকে, সেই জন্য খাদ্য সরবরাহ করবে। কিন্তু সেটাও দেখা গেছে অনেক জায়গায় সেটাও লোক পাচ্ছে না। তারপর বিভিন্ন জায়গায় রেশন সামগ্রী, রেশন শপ থেকে যেটা দেওয়ার কথা, সেখানে গিয়ে বিভিন্ন রকমের সমস্যার সম্মুখীন হচ্ছে। সুতরাং সর্বদলীয় মিটিং ডাকার জন্য আমরা আগেই বলেছিলাম, সেই জন্য ডেকেছে। আমি তো ওয়েলকাম করি, আমি তো যাব, আমি সমস্যাগুলি নিয়ে আলোচনা করব। Tei kaisa bwkhago haste haphangni bayap IPFT bodolni kasku eba hasteni all montri NC Debbarma hasteni tabukni jora hamyao tamo tamo samung khlai man tei kebengnai bodolni kokrok khnamani yagulo tamo khaijaknai sajaknai hinwi sakha kokthumnairokno. কোনো অসুবিধা নাই, আলোচনা হইব। কারণ এখন রাজ্য সরকার সর্বদলীয় বৈঠকে সব দলের মতামত, সুপারিশ, এগুলো সমস্ত বিবেচনা করার পরেই রাজ্য সরকার সিদ্ধান্ত নেব। সেই জন্যই সর্বদলীয় বৈঠক। আমাদের পক্ষ থেকে পার্টির আমরা যে কার্যক্রম সারা ত্রিপুরায় চালাইতেছি, তার অভিজ্ঞতা আমরা তুলে ধরব এবং এই পরিপ্রেক্ষিতে আমাদের যে সুপারিশ যা করণীয়, এটা পার্টি থেকে করা হইব। আজকে আমরা বসবো। হ্যাঁ। আজকে আমরা বসে আমাদের পার্টির পক্ষ থেকে কি করণীয় বা কি কি সাজেশন আছে, সেটা আমরা ঠিক করিয়া কালকে আমাদের মুখপাত্র থাকবো মঙ্গল দেববর্মা এবং আরও একজন, তারাই তারা প্লেস করবো। কেমন? হ্যাঁ, ঠিক আছে। মন্ত্রী হিসাবে কি আপনারা কেউ থাকছেন? হ্যাঁ? মন্ত্রী হিসাবে দুজন রয়েছেন, দুজন কি থাকবেন? মন্ত্রী হিসেবে তো চিফ মিনিস্টার যা বলবেন, আমরা ওনাকে সহযোগিতা করবো। Yagulo omo hai joto bodolni kok chap panda khainani belaino nangkukmani hinwi sakha BJP bodolni adong. না, দেখুন, একটা গোটা বিশ্ব জুড়ে একটা ভয়ঙ্কর পরিস্থিতি চলছে করোনা ভাইরাসের কারণে। তো এখানে আমাদের দেশের মাননীয় প্রধানমন্ত্রীর নেতৃত্বে সরকার, ভারত সরকার যথেষ্ট আগের থেকেই সদর্থক ভূমিকা নিয়েছেন, ইতিবাচক ভূমিকা নিয়েছেন। তার জন্যে সমস্যাটা যেই পরিমাণ বিশ্বের উন্নত দেশে দেখা যাচ্ছে, তার তুলনায় অনেকটাই নিয়ন্ত্রণে আছে। এবং ত্রিপুরাতেও আদরণীয় মুখ্যমন্ত্রী বিপ্লব কুমার দেবজির নেতৃত্বে যে সরকার চলছে, অনেক আগের থেকেই সদর্থক ভূমিকা নিয়েছেন, প্রয়োজনীয় পদক্ষেপ নিয়েছেন, তার জন্যে এখনও পর্যন্ত ত্রিপুরা অত্যন্ত নিয়ন্ত্রণে আছে। কিন্তু তারপরেও বিরোধী দলগুলির অনেক রকম বক্তব্য থাকছে মাঝে মধ্যেই, থাকতেই পারে। আমরা বরাবরই বলি যে সদর্থক এবং ইতিবাচক রাজনীতি আপনারা করুন। তো সমস্ত বিরোধীদের একটা গণতান্ত্রিক পরিকাঠামোতে বড় একটা ভূমিকা থাকে। তার জন্যে মাননীয় মুখ্যমন্ত্রী বিপ্লব কুমার দেবজির নেতৃত্বে বিজেপি আইপিএফটি সরকার আগামীকাল সর্বদলীয় বৈঠক ডেকেছেন। বিরোধীদের বক্তব্য কী, এই পরিস্থিতি মোকাবিলায় বিরোধীরা কিভাবে সদর্থক ভূমিকা নিতে পারেন বা তাদের সঙ্গে সামগ্রিক আলোচনা করে, যাতে করে ত্রিপুরাকে এখনও অবধি করোনা মুক্ত হয়ে গেছে এই একটা যে বাতাবরণ সৃষ্টি হয়েছে, সেইটাকে ধরে রাখা যায় যাতে, এবং বাকি যা যা তার সঙ্গে সংশ্লিষ্ট বিষয়গুলি আছে, সেইগুলি আলোচনাক্রমে যাতে ত্রিপুরা রাজ্যকে একটা স্বয়ংসম্পূর্ণ এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা গড়ে তোলা যায়, তার জন্যে বিরোধীদের মতামত, তাদের ভূমিকা, এই সমস্ত বিষয়গুলি নিয়ে আগামীকাল আলোচনা হবে। এবং আমরা আশা করি আলোচনায় বিরোধীরা সদর্থক এবং ইতিবাচক ভূমিকা নিয়েই তাদের বক্তব্য রাখবেন এবং সরকারের সঙ্গে কাঁধে কাঁধ মিলিয়ে এই পরিস্থিতি থেকে উত্তরণের জন্যে, 37 লক্ষ ত্রিপুরার কল্যাণের জন্যে বিরোধীরা তাদের ভূমিকা পালন করবে। Hasteni kwtal haphangni bwkhaktwi omono puila joto bodolni kok samung panda khlaijakha tei tamo tamo kebengmung tong sajaknai hinwi sakha. রাজনৈতিক দলের প্রতিনিধিদের সাথে আজকে আমাদের মিটিং আছে। রাজ্যের মুখ্যমন্ত্রী সর্বদলীয় মিটিং ডেকেছেন। সেখানে যদি কোনো রাজনৈতিক দলের কিছু বক্তব্য থাকে এই লকডাউন বা করোনা সংক্রান্ত ব্যাপারে, সেই বক্তব্যগুলি আমরা নিশ্চয়ই বিবেচনায় নেব সরকার। সেই জন্য আমরা একটা গুরুত্বপূর্ণ মিটিং আজকে বিকেল 4টায় মহাকরণ ডেকেছে মুখ্যমন্ত্রী। প্রত্যেক রাজনৈতিক দলের যিনি চিফ, উনি থাকবেন। আমরা চিঠি সেভাবে দিয়েছি, প্লাস মিটিংটা হবে আগামীকাল। আর বিরোধী দলনেতা উনি নিজেও থাকবেন, দলের বাইরেও বিরোধী দলনেতা একটা সংবিধানের একটা স্বীকৃত পদ এটা রাজ্য বিধানসভায়। ওনাকেও আমরা ইনভাইট করেছি। তো আমরা দেখি আজ কালকে আলোচনার পরে কী জায়গায় দাঁড়ায়। আরও কিছু যদি আমাদের কোনো ত্রুটি বিচ্যুতি থাকলে, কাজ করতে গেলে ত্রুটি থাকবে, যদি থাকে সেগুলি আমরা বিভিন্ন জন থেকে আমরা অ্যাডভাইস নেব, শুনবো। তারপরে আমাদের করণীয়ের মধ্যে কিছু থাকলে নিশ্চয়ই আমরা সেটা ব্যবস্থা করব। A salni pandao joto juda juda thwngrwng bodolni bwkhaktwi tamo tamo kok naharno obono twino tabuk nasinglaijak hasteni tong kosong lukurok. Hayung mariwi lockdown aboni bere se nobar watwi ban khundri kothor kwlaima bai kami amchai tongnai kwlwijarokni nok nukhung kichik michik kwpla wngkha, dewal kuwakha. Abotwi wngwi tongmani koktwma salbrum brumno awaimung wngwi tongo. Hayung mariwi lockdown aboni bere se nokbar watwi kotor, bang khundri kotor, kothor kwlaima bai kami amchaio tongwi tongnai kwrwijarokni nok nukhung khunchli tabuk kichik kwpla dewal baijak kuwakjak. Obotwi wngwi tongmani koktwma sal thwgwino awai wngwi tongo. Baksa khakuwa lukurokbo obotwirokno chubai tongo. Thangnai sal kisa swkang Khowai Sikok RD block o khopjak Purbo Rajnagar ponchayatni Chaksera kamio nok huk baimano twi hasteni belaino mung gwnang Kokborok koktwma channel awai khlaikha tei yak kuar baibo chubakha. Amchaio nok huk bai tongmani koktwmani bisingtwi awai wngmano nugwi thangwi sogwikha Khowai Sikok RD block Purbo Rajnagar ponchayatni IPFT chairman Jackson Debbarma tei amchaini tohsildar. Joto chiri naimani yagulo Rajnagar IPFT chairman Jenson Debbarma, tohsildar tei chubachu manai kamini lukurok patimani kokno chiri sakha. Ang Purbo Rajnagar ADC village ni monitoring chairman Jenson Debbarma, Laisigar RD block ni under. Laithani 25 tarik April 2020 o Kok Tripura news channel o je video nukha, news nukha. Aro Usarani Debjani tei Porimala ni nukhungno rang 2000 khai chubamani belaino hambai yapharo Komol Koloi no. Phiyaba je rang 2000 sanmani no twi kaisa kok sana muchungo. Aro o video o news o nukha je Komol Koloi o bwrwi rokni nok baijak, borokno kebo nainai kwrwi, borokno kebo chubanai kwrwi hwnwi samani no twi sana muchungo. Je dino nok baio, aboni tin dino no chwng visit o thangkha. Ang Purbo Rajnagar ADC village ni member tei ang khai thangkha, thang naikha. Naiya kwnwi nai Jaksara kami o to spot o thangwi naikha je baio wngkhana mani bisi. Hwnkhe bini to baio wngkhana ya. Haiphano news o nukha nok baio hwnwi nai. Haini bagwi chwng uansukha, chwng je visit o thangphuru aboni nok baio hwnwi visit o thangphuru o chwng o nok korwi phaikha. Abo bagwi news nukmani tin dino tosil no ringwi tosil bai thangkha. Tosil bai thangkha hwnkhe nugwi kha je Usarani, Debjani tei Porimalni nok baijakya. O news o, o video o je nok baijak twi kwlai tongma nukmani hwnkhe abo asole borok bwrwi khorokthamni ya, abo Omilo Debbarmani nok. Omilo Debbarma ni nok kwcham. Phiyaba Omilo Debbarma no bo chwng PMAYG nok rijak. Tei Omilo Debbarma bo bini nok bai hwnwi bo saliya. Hwnkhe somo bono bo saliya, karon hwnkhe bono chwng nok rwya hwnwi rwkha, abo bagwi saliya na. Tai bini nok bo complete wngkha, tongna jaga tongo hwnwi saliya na. Phiyaba aboni yagulo hwnkhe chwng Usarani ni nogo first thangkha, tosil twlangwi. Usarani nogo thangphuru khai thang nugwi kha nok to belai hamya no, belai khairokma singsa. Phiyaba Usarani Debbarma no chini Purbo Rajnagar ADC village ni hoite mo year o PMAYG nok rwkha. Already geotagging jora twi wngwi sudu matro bono rang simi rwna tongsio, amswk jora twi aukjak. Kwcharo lockdown kisa wngwi official kam kisa, mane, slowly choli thangkha je nangkukmani phat phat nangmani lockdown somoi mase manwngya, obono bisi, mane, samung nai khaina nangma bagwi o nok kisa kwchai tongma bagwi se bini nok tak rang maya kisa jora twi tongo. Hwnkhe bini ration card bo APL, tei bono je local ni nai tongnai borok bo chubakha mairum, tai NGO bono belai hambai chubakha, tei kwbangma bodol rokno borokno chubakha, hai hinwi chwng sai mano. Tai Sukurani nogo amo pore thangkha, sorry, Debjani nogo. Debjani ni bo nokhung baiya. Tei bini ration card bo BPL. Tei bo manani bo jotono, haiphano jotono ek waisa bai chwng nok rwmaya, o belai dukhito. Tophano bini nok baiya. Debjani ni nukhung ni pore chwng teisa thangkha, tei khoroksa chakrajwk bwrwi ni nukhungo, Porimala nukhungo. Porimala nukhung bo haino hai naikha, bini bo nok baiya. Hinkhe chwng swngkha, ang swngkha kwthamno no je Kok Tripura News o nok bai hwn khwnamani, nukmani, obo nok le nini de? Hinkhe bo sao, ihi, saboni? Hinkhe o nok hinkhe Omilo Debbarmani. Omilo Debbarma boda tong nok bai hwnwi phunukdari, ihi kwrwi. Hinkhe khe Omilo Debbarma baiya, kwrwi. Norok nok tisa ma khe saboni tisa, Omilo Debbarmani. Bini nok se baiya hwnkhe tang nok bai hwnwi rw. Hwnkhe aphuru saka Rakesh, Rakesh Debbarma Komol Koloi bai kok salai rikha. Ei Komol Koloi saka, hai hai khe kisa sajagwi sadi. Hwnkhe borok bo chongkha po, chwngbo sukya ba rang kisa misa mano hwnwi nai. Boni kok bai no bo saka hwnwi sao ta. Abono Komol Koloi no koina muchungo okra hisabe je video footage nono rohornai. O video footage kubui da ereng da, abo kisa jachai khai rwnani tongmani. Karon hwnkhe bigra to abo alada bepar. Je news o phaimani hwnkhe to nok baithangkha nainai kwrwi, obo se asol main kok. Jeba bo Mathai swimani kaham kothoma o Bible o swijak tongo. Je borok buino phunugwi chubanai, borok khai sakno kaham hwnna bagwi se. Yagra yak bai bak phuru o kwrwino bak phuru yaksi yakno phano saita mano di. O kok bo tongo Komol Koloi. O kokno bang muitu rwna muchungo. Tei Sri Krishna Bhagavad Gita o bo tongo. Je Nokul, Sahadev, Arjun, Bhim, rok pas Pandab rok jephuru bolongo twi kangjagwi thang phuru o, twi nahana thang phuru o, koi proshno ni uttor rwmai hwnkhe twi manwi hinwi nai, twi manwi chwng thwiya hwnwi o last o thang phuru swngjakmani. Aphuru 21 ta question swngjak kha, 21 ta ni bisingo ekta no ang sai khna rwnai joto joto. O jotoni sai dhormo kotor tamo hwnwi swngkha aphuru. Mane dhormo, jotoni sai dhormo mamani ta. Hwnkhe aphuru sao borokno chubanani. Ang chajago, sir obono follow khaikha, borokno chubakha, phiyaba je Mathai swimani kaham kothoma o samani, obo khe ang Komol sir no bo langjakha. Karon hwnkhe je borok buino phunugwi chubanai, bo sakno kaham hinjaknani bagwi se hinwi nai. Request khlaio je rang 2000 taka rohormani abo belai khe ang gorbito, belai khe hamjakha. Phiyaba o rang 2000 taka rohormani sothik borok bo thangwi ma da manwi kha. O bo naikolnani bagwi teisa koi phiro. Je miya o chwng visit o thangphuru to nukha, o borok rok pura puri rang bini yago phaiya hinwi. Tai news o khai nukha, 2000 taka khe rwmani. Abono khe jachai khaina wngthun, tei kaisa kok sana muchungo Komol Koloi no. Tripura ni bisingo Kokborok news channel ni bisingo joto ni sai kaham kuk wngkha khai Komol Koloi ni Kok Tripura channel. Koloi no ani sai okra bono ang dara ringwi mano, dara nwng je news khlaikha obo nwng mane jachai khe rwnani nangmani, phiyaba jachai khailiya, haino news ma kheno news upload rikha. Aboni bagwi ang sitwtwi saimantwtwi like tei views manani bagwi rwmani hai wngjakha. Nakardi sehet ta uansukdi. Hingke je tei kaisa kok saka aro o Laisugura RD block, Purbo Rajshahi ADC village. Abo bo Bidhan Sabha ni under o kwlaisi. Abo to sir jotono sina kok tongmani. Hingke Komol, dara Komol siliya hingke to tamo khlainai siya nang khna. Phiyaba sina nangmani. Sana muchungo news abo bo jachai khaidi. Abo pore ridi mankha news rwkha haiya. Je borok miya news rwmani obo hwnkhe jotono mane wrong khlaikha. Chwng spot o thangkha nok baijak kwrwi, buini nokno phutugo. Bigra to bigra thik ase, haiphano sir no chwng taklai nok rwnai. Mane wng kibin se rang hapnai, tei baki rok hwnkhe bwskango tamo khlaimani chinta khlainai. O kwbangma local ni kwbangma amchai rok, kwbangma borokno kisa kisa chubakha, NGO rok chubakha. Hwnkhe abo to samaya kok thaisa ang je Bible ni kok samani obo no wngnai. Babuni no abo Ishwar chinai khlainai. Ang tini phaimani uddesho wngkha chairman ni khobor baino bini information ang phaikha nok baio hinwi. Ang khe khoroksa tahsildar, hwnkhe ang phaimani Debjani nogo phaikha, nok bai hinwi khwnakha. Ang phai mankha je bini nok baijakya, nok kaham se. Hwnkhe tei khoroksani nok bai mano se ani nok bai hinwi bo abo hai je opoprochar khaiya hinwi chairman mohodoino abo hai janokha, janokmani onusare ang phaikha, phai je Rakesh abo kok silchao, Rakesh no kok phwrwngo hinwi ang bong khuktwi ang sai mankha. Abo hai nok baijak nukha tuli pukjak. Hai phano abono chwng ang photo bukha, photo bumani pore ang SDM no phunuknai sobi. Phunuknani pore SDM jodi bo satisfy wngkha khe ba mannai. Hwnkhe chwng sudu chini kam, chwng sudu inquiry khaiya hwnwi chwng photo bui twlangwi chini authority no chwng phunuknani, man gwnang SDM mohodoy no phunuknani, mohodoy phunukgwi hwnwi jodi SDM sir jodi abono bo satisfy wngkha, hwnkhe ba man mano abo hai. Wngkha o kaki twisa kwrwisa borok rok komo kolaio kok Tripura sanai no dabi san hokai mano hin sakai chwngo sajak twi wngthaka ta. Mado manmu no hina. Ani. Iko o tila o. Sorani na. Chwng sao kata chwng ko mai kwrwi chana mai kwrwi lockdown ang khe bo bwrwi randi ja. O bazar o bo bui hai aichuk bwchai bo thang maliya kisu bwliya. Somberma mwchai ang tongkha rok hin sao kata ang ati hina. Tong. Phwkai phwrwngya bobo kwrwi hinkhai ati khe nahachai mano kaki dabi mano hin simi se sao. Abo khe ta nokya, nokya phano aro utwi mobile kotor kwrwi video calling tisai maya hinwi aro thangwi tisawi kha ta aroni mobile bai, o nok baijaknai ni mobile bai. Iya bai ma khe ganti nok simi khukjak kha ta. Mairum khai, mairum waini, waitham mankha. Abo mono se sao ano khe bo ati. Bwrwi video footage phaida, news footage o. To bo hwnkha khe nok, nokbar baikha hinwi nai. Bong nok khai oro ya. Bo nok malik khai o borok rok nok ya. Omo nok malik khai bono 16-17 PMAY-G o nok rwkha. Nok bo complete no. Bo oro segra ya kho. Hai bini nok kwcham, nok ganti khukchakha. Plus nukhung kiri khukchakha bo khai complain riliya, bini nok thangkha hinwi. Already bo nok manjagwi somona riliya na. Hingke bo kha oro phaiwi photo tisa phaikha. Buini nogo phaiwi. Nok baikha hinwi buini nogo phaiwi khaibaikha ta. Buji mankha. Nogo, oro da baimo. Nokbar baio, u ta. Mane abo to gati nok to do ang nukha. Abo gati nok ni sao, kintu gati nok hwnkhe maya do. Chini guideline no, sorkari guideline to. Nok, gati nok baimani maya, thumani nok. Aro tongo, aro thuo, abo hai nok simi mano. Kaisa nukha, nok kwtal tangjak, hwnkhe abo bo goni hoite no IY panchayat. PMAY-G. Oh, PMY, PMAY-GB hoite no. 16-17 ni mano. PM. Nwng tini Oro khai ang tini, oro chini chairman saheb bai chwng kok salaikha, salai kheno oro khnakha je oro nok baimani, abo inquiry khaijakya hinwi, khobor manwi tini phaikha. Oro, Tei nok kaisa baijak nukha. Hwnkhe baijak kaisa attach tongo, kaisa ganti nok abo baijak nukha. Bwskango nok kotor kaisa nukha, abo tuli khukjak. Hwnkhe ang phai nukphaikha abo, abo hai nok baijak, tuli khukjak. Tabuk thuwi mankha, complete no nukha. O bini nok khukjaknai bo oro photo bwjang bo hinkha. Bo sai tok pas kathika, bo bo sana muchungjak sukha. Do, sai khna rang abo sulana ba. Onek sana muchungjak, hwnkhe norok sana nangya. Norok kwtham sakai wngo hinwi hino. Hwnkhe chwng no, chwng bo saimaya bwle hwnkhe sai sikha. Saman pore hwnkhe bo khai tangwi nong, a nok khukjak photo bujak, ang khe rang pai hinwi bobo chajak nung khna hene. Hwnkha hwnkhe o pasa phano nahadi hinwi rimani bo nahaya, abo kiphil hono bono. Abo kita ma kita. Bai chwng rok bo muthwi sai khna no poriskar kok no. Swkang bai ria 2-3 din malaioi omo hai kai kok rima tong hwnkhe chwng bo sar mankha mun kaisa kwnwi no phano songhor mankha mun tang kai. As kaisa bol tanai thang jang ti borok. O hasan tila malai rikha. Hwnkhe tamo no salai hinwi swkang khe norok saijama khai nahana dani chwng wngkha kai ba chwng ba tamo naha kai ba mai nahaya tong na. Nono bai phano bai hwnwi ma sari khe tamo bo sari sajagwi hwnwi. Kai ba tei choli hwnwi sa ta. Tam tam rok hwnwi sadi hwnwi borok. Je mamani ta, chini je mamani chwngwi saya. Swnamwi sadi hinwi sa. Aw, swnamwi sadi hinwi sawi ko je kwrwng rok khai sai mama khe chwng khai aswk rwngya ba. Chwng aswk maliya ta. Ang to. Eko ayang gono sahalai ta. Komol sir da. Ang to. Komol sir sangbadik da. Eko khai. Eko Rakhe Kumar. No. Laima. Puro. O nok baiba bujak ma khe sabang lan nok baijak bujak lai ma. Ego mon ta, ang bujak ma kha. Oro no pal bujak lai na. Ehe, oro pal ya mo nok kaya diba. Ego tei bwrwi rok mang ni hwnkhe aro bujago, eko nok nukhung kwkhago. Hwnkhe ang khe o jaga bujak ta. Tong. Bo wng kanti nok ta bo. Ego sumani nok bo nai thang mano, ego bwskang nok ta. Hwnkhe bo nok kwtal manjak gai, abo khai borok seya kukok. Sorkar nok rwma khe bongno. Seya kutaro. Seya kuta. Tola plaster rina hinwi. Seya kuta. Kaitham sanmungno twi kwrak rwngswngnai mothani bwkhaktwi Kerong montri ni tongma thaio deputation rwkha ABVP ni rwngswngnai motharok. Kaitham sanmungno twi kwrak rwngswngnairok mothani bwkhaktwi Kerong montri ni baithang nogo deputation rwkha ABVP rwngswngnai mothani bwkhaktwi. Bharat ha mario corona virus manjagwi bororok thwilaimani bangwi tongkha. Kebo ba sakhamno kwlaijak side naisikna bagwi. O virus keboni sago phano ta solo tong. Aboni bagwino bwskangni May 3 salmari jora o lockdown khlai rwjago. Lockdown khlai rwjakma bai kwbangma rwngswngnairokni naharmungno mwthakjagwi tongkha. Abo bai kebengnai bodol rwngswngnairokni jwngjalbo kwlai tongkha. Haste haphangni bwkhaktwi helpline ni number rwjak phano ABVP rwngswngnairokno borokni jwngjalno kokno sao. Bwrwi rwngswngnairokno bahai khe phatar hasteni borokno hasteo tubui mano, haste haphang abono uansugwi tongo. Haphangni rwngnok rogo bo taltham romwi rang rwjakya, aboni bisingo talbwswkni bagwi koklam salaikha, abono twi ABVP ni rwngswngnairok kokthumnairokno sakha. আপনারা সকলেই জানেন যে তালাবন্দি পরিস্থিতিতে আমাদের রাজ্যে তথা ভারতবর্ষের জনসাধারণের বিভিন্নভাবে আর্থিক কিছু সমস্যা দেখা দিয়েছে। তো সেই দিকে আমরা যদি লক্ষ্য করি যে বিভিন্ন দিকে সরকার বিভিন্ন প্রচেষ্টার মাধ্যমে প্রচেষ্টা চালিয়ে যাচ্ছেন যে তাদেরকে কীভাবে সাহায্য করা যায়। তো ওই জায়গায় আমরা যদি লক্ষ্য করে দেখি, বেসরকারি যে সমস্ত প্রতিষ্ঠানগুলি আছে, স্কুল কলেজগুলি, ওইখান থেকে এখন পর্যন্ত তাদের স্কুলের ফিস চাওয়া হচ্ছে। তো আমরা দেখতে পাই যে বাইরের যে রাজ্যগুলি, বিশেষ করে দিল্লি রাজ্যে বেসরকারি প্রতিষ্ঠানগুলি 3 মাসের জন্য তারা এই ধরনের ফি থেকে মুকুব করেছে। তো আমরা আজকে আসার মূল কারণগুলির মধ্যে একটা গুরুত্বপূর্ণ কারণ এটাই হলো যে ত্রিপুরাতে যে সমস্ত বেসরকারি কলেজগুলি বা স্কুলগুলি আছে, তাদের জন্য সরকার কর্তৃপক্ষ 3 মাসের জন্য ফি মুকুব করে এরকম যাতে প্রচেষ্টা চালায়। এবং দ্বিতীয় যে গুরুত্বপূর্ণ বিষয়, সেটা হলো আমরা জানি যে এই রাজ্যের বহু সংখ্যক ছাত্রছাত্রীরা বহিরাজ্যে গিয়ে অধ্যয়ন করছে। তো যে অনেক ক্ষেত্রে দেখা গেছে, বিশেষ করে রাজস্থানের কোটা শহরে যে ত্রিপুরা রাজ্যের বহু সংখ্যক ছাত্রছাত্রী আটকে আছেন এবং হটস্পটের দরুন তাদের নানা সমস্যার দেখা দিচ্ছে। তো আমাদের কাছে যে হেল্পলাইন আছে, সেই হেল্পলাইনে নিত্যদিন আমাদের কাছে ফোন আসছে যে তাদেরকে কিভাবে সাহায্য করা যায়, রেস্কিউ করা যায়। আমরা লক্ষ্য যদি করি যে আমাদের পার্শ্ববর্তী রাজ্য আসাম এবং অন্ধ্রপ্রদেশ, বাকি অন্যান্য রাজ্যগুলি থেকে ওই কোটা থেকে তাদের স্টুডেন্টদেরকে রেস্কিউ করা হচ্ছে। তো আমাদের রিকোয়েস্টের মধ্যে দ্বিতীয় নম্বর রিকোয়েস্ট এটাই যে বাইরের রাজ্যের যে সমস্ত স্টুডেন্টগুলি আছে তাদের জন্য রেস্কিউ করার ব্যবস্থা করা হোক এবং একটি নাম্বারের মাধ্যমে যাতে সরকার রেজিস্ট্রেশন প্রক্রিয়া শুরু করে যে কোন কোন ছাত্রছাত্রীরা ওই রাজ্য থেকে এই রাজ্যে আসতে চায়। তো প্রথম থেকে কোটা থেকে শুরু করলে বাকি সমস্ত রাজ্যেরও রেজিস্ট্রেশন আমরা থাকবে, আমরা জানতে পারবো যে কাদের অসুবিধা হচ্ছে, কতটুকু অসুবিধা হচ্ছে। তো প্রধানত এই বিশেষ দুটা অনুরোধ নিয়ে আমরা আজকে রাজ্যের মাননীয় শিক্ষামন্ত্রীর কাছে এসেছি। আর আরেকটা বিষয় হলো যে অনলাইনের, আপনারা জানেন যে পঠন পাঠন শুরু হয়েছে, সেই অনলাইন পঠন পাঠনের মধ্যে আর্টস এবং কমার্সটাকেও যাতে যুক্ত করা হয়, সেই কারণেও আমরা আজকের এই তিনটা মূল বিষয় নিয়ে আমরা ওনার কাছে অনুরোধ রাখবো যাতে করে স্টুডেন্টদের সমস্যার সমাধান হয়। আর এই সবগুলি তথ্যই আমরা স্টুডেন্টদের থেকে নেওয়া তথ্য। বিদ্যার্থী পরিষদ স্টুডেন্টদের কাছে আবেদন রেখেছিল এই তালাবন্দি পরিষদের তাদের কী কী অসুবিধা হচ্ছে, তাদের কথা অনুসারে, তাদের প্রতিক্রিয়া অনুসারে এইগুলি আমরা রেখেছি। কি নাম? এইডেড স্কুল যেমন আমরা অর্থ দিই, তাদের উপরে আমাদের কিছুটা কন্ট্রোল থাকে। বেসরকারি স্কুল সেগুলি কন্ট্রোল থাকে না। আমরা রেজিস্ট্রেশন দিই, রিকগনিশন দিই। তবুও গতকাল আমরা সিদ্ধান্ত করেছি, শিক্ষা দপ্তর একটা মিটিং হয়েছে, আমরা বেসরকারি স্কুলের সাথে আমরা বসবো এবং এর মধ্যেই চিঠি দিয়ে তাদেরকে আমাদের তরফ থেকে অনুরোধ করা হবে যে বর্তমান অবস্থার পরিপ্রেক্ষিতে যাতে টিউশন ফি, তারপরে বাস ফেয়ার, এসব কিছু ক্ষেত্রে যেন ছাড় দেওয়া হয়। এর মধ্যে আমরা একটা সিদ্ধান্ত নিতে যাচ্ছি। দুই, রাজস্থানের কোটাতে যারা আছে তাদের সাথে আমাদের যোগাযোগ হয়েছে, হচ্ছে প্রতিনিয়ত, গার্জিয়ান, স্টুডেন্ট। প্রথম আমরা একটা সিদ্ধান্ত নিয়েছিলাম সেখান থেকে বাসে আনবো তাদেরকে, কিন্তু অনেক স্টুডেন্ট আছে, গার্জিয়ান আছে, তারা বাসে আসতে রাজি না। আবার আসামের তারা কোটার থেকে তাদের স্টুডেন্ট আনতে পেরেছে, কিন্তু বর্তমানে বিহার, পশ্চিমবঙ্গ এবং ত্রিপুরা, এই তিনটা স্টেটের ছেলেমেয়েরা ওখানে আছে। 27 তারিখ, মানে গতকাল, আমরা একটা সিদ্ধান্ত নিয়েছি তাদেরকে কিভাবে আনা যায়। আমরা কেন্দ্রীয় সরকারের সাথে এবং রাজস্থান গভর্নমেন্টের সাথে আলোচনা করেছি। আমাদের চিফ সেক্রেটারি, ওনাকে দায়িত্ব দেওয়া হয়েছে তাদেরকে কিভাবে আনা যায় সে ব্যবস্থা করার জন্য। এরকম বহু জায়গায় আছে, কিন্তু রাজস্থানের ব্যাপারটা একটু ব্যতিক্রমী। তবু আমরা কিভাবে আনা যায় সেটা প্ল্যানিং আজকে বিকাল পর্যন্ত বলতে পারবো তাদেরকে আনা কি করে যায়। আর হলো 11, আমরা ছাত্রছাত্রীদের এই কোভিড-19 কারণে এবং লকডাউনের আগে থেকে স্কুল বন্ধ হয়ে গেছে, আমরা সেই জন্য অনলাইন ক্লাস শুরু করে দিয়েছি। যদিও সব জায়গায় আমরা টোটাল 13টা চ্যানেলে ত্রিপুরা রাজ্যে এই প্রথম সবগুলি বেসরকারি চ্যানেল যত আছে, সব বেসরকারি চ্যানেল আমাদেরকে free of cost তাদের রেকর্ডিং চালাচ্ছে এবং সকাল থেকে আরম্ভ করে, 9টার থেকে আরম্ভ করে একদম রাত্র 9:30টা অবধি, 10টা অবধি বিভিন্ন চ্যানেল, এক চ্যানেলে একই টাইমে নয়, প্রত্যেককে আলাদা আলাদা, যেমন যে সময় চ্যানেল খুললেই যেন Corona virus ni kirimungo lockdown khlai rwjakha, abo bai kajakliya Tripura haste chikonsabo. O lockdown ni jorao samung humung kwrwini jorao nogo achugwi daba thwnglaimani phaising bwkha rwkha PWD tangbedekni dagiphang Nirmal Das. Corona virus ni kirimungo lockdown khlai rwjakha, abo bai kajakliya Tripura haste chikonsabo. O lockdown ni jorao samung humung kwrwini bagwi nogo achugwi daba thwngnani phaising bwkha rwkha PWD tangbedekni dagiphang Nirmal Das. Tei babaisa phaising lockdown ni jorao Bharat hani montri okra Narendra Modi bororokno nogo tongdi hwnwi koimung narwkmani nogo tongkha hwnkhe o corona virus ni yakni yogwi mananw hwnwi. O lockdown ni jorao bororok nogo achugwi phone thwngo, TV naio, omo hai simi naiyawi dabarokni phaisingo mokol rwkha hwnkhe chawanw hwnwi sakha PWD tangbedekni dagiphang Nirmal Das. Tabuk to lockdown choli tongo Tripura totha all India o, chwng saimano all world o choli tongo. O phuru khai ang khai chess lover, chess thwngo, ani cherai bo Nishan chess thwngo, paina salo bo under 7 o national thwngkha. Tabuk khai lockdown o chwng tam khainai, tam khainai, oboni bagwi ang tukha online chess tournament. Ang joto India ni borokno sao, online chess thwngdi ebong online chess thwngdi. International ni borok oro phainai. International Middle East ni ani kaisa friend tongo, bo bai malai ang tabuk ani je message mo oro forward khai rio, hinkhe borok bo thwngo, Middle East ni thwngo. Tabuk miya 10 jono thwngkha, ang taibo paina dino taibo thwngmano. Tabuk jora 750 player ani tournament o attend khai tongo. Tabuk Tripura no tai joto pahar oncholni borokno tai tabuk tamo message rwna? Ang khai rohornai, norok laptop, mobile o thwngmano, tabuk to joto borok ni yago smartphone tongo, nogo norok mobile bai chess thwngdi, nogo tongdi, ani message. Barnama Khoiripurni Kaibri ADC village o nokbar watwi phaima bai nok nukhung baibaikha. Abagwino nainani bagwi kholao ongkhorkha Klaksaro MLA Ratan Chakraborty. Banong Khoyarpurni Kaibri ADC village o nokbar watwi phaima bai nok nukhung baibaikha. Aboni bagwino nainani bagwi kholao ongkhorkha Kraksalo MLA Ratan Chakraborty. A salo Tiprasa amchaini lukurok bai kok sakha tei nok huk baimarokno dakti dakti swnamnani bagwi luajimung naharkha. Phainai saltam salbrwini bisingono samung pairinani bagwi bo dagimung rikha. Omo hai birmani jorao borokni ganao bwchanani bagwi tei logi rinani bagwi thangwi naikha Panchayat Somitini Chairman, BDO, Engineer no khobwi kubunirok. Yagulo kokthumnairokno MLA Ratan Chakraborty tamo sakha khwnai naidi. 50-এর কাছাকাছি, 41, আরো কয়েকটা বাড়বে, একদম ভেতরে আছে। সেগুলো নিয়ে প্রায় 50-এর মধ্যে আমাদের এটা হয়ে যাবে এবং আমরা খুব তাড়াতাড়ি 3 থেকে 4 দিনের মধ্যে আমরা সমস্ত সাহায্য আমরা পৌঁছে দেবো তাদের। কি হয়েছে ব্যাপকভাবে সেখানে আমাদের এই বিধানসভা কেন্দ্রের চারটা ভিসির মধ্যে ঈশ্বরের কৃপায় আমাদের ঘরবাড়ি পড়েনি, কিন্তু ব্যাপক শিলাবৃষ্টিতে অনেক ঘরবাড়ির প্রচুর ক্ষতি হয়েছে। বিশেষ করে যাদের টিনের চালা, তাদের টিনগুলো ফুটো হয়ে গেছে, কিছু কিছু জায়গায় হয়তো টিন উল্টে উড়ে গেছে। আর যেমন অঙ্গনওয়াড়ি সেন্টার, এটার চালাটা উড়ে গেছে। প্রত্যেকটা পরিবারের সঙ্গে আমরা যোগাযোগ করার চেষ্টা করেছি এবং আমাদের সঙ্গে যারা আছেন এখানে, আমাদের প্রশাসন থেকে শুরু করে আমাদের যারা সমাজসেবক আছেন বা কাজ করছেন এখানে, বা এখানকার সেক্রেটারিরা এবং যারা এখানে স্থানীয়ভাবে আমাদের এসটি সেলের পক্ষ থেকেও যারা কাজ করছেন, কার্তিকবাবু ওরা এবং আমাদের block, SDM office, সবাই মিলে আমরা যে টিম ওয়ার্কটা করছি, আর এর মাধ্যমে ওরা দিবারাত্র পরিশ্রম করে প্রত্যেকটি বাড়িতে আমরাও গেছি, বেশ কিছু বাড়ি দেখলাম, সেগুলোকে যত তাড়াতাড়ি সম্ভব আমরা অবিলম্বে অন্তত 3 দিন বা 4 দিনের মধ্যে আমরা তাদেরকে যাদের প্রয়োজন টিন পরিবর্তন করতে হবে, কাঠের ফ্রেম দিতে হবে, ইয়ে দিতে হবে। আমাদের সঙ্গে ইঞ্জিনিয়ারও আমি নিয়ে এসেছিলাম আমরা, আমাদের বিডিও সাহেবও আছে, পঞ্চায়েত সমিতি আছে, আমাদের মণ্ডল আছে, অন্যান্য যারা আছে স্থানীয় এসটি সেলের যারা আছে, সবাই মিলেই আমরা টিম ওয়ার্কটা করছি। আমাদের একটাই লক্ষ্য যে মানুষকে পরিত্রাণ দেওয়া করা, সে খাদ্যের সমস্যাই হোক বা ডিজাস্টার ম্যানেজমেন্টের এটাও একটা দিক। করোনার দিকটা একটা বিশাল মানে ম্যানেজমেন্ট বা ডিজাস্টার, এটা সারা পৃথিবীব্যাপী, দেশব্যাপী, রাজ্যব্যাপী চলছে। একদিকে সেটার মোকাবিলা 5 nong Bidhan Sabhani MLA Ratan Chakraborty chongmari o kwplai wngmani simino joto tongkosong lukurokni samo bwchaui tongo tei lukurokno bo chubaui tongo. Nokbar watwi phai nok huk baimano twi dakti dakti nok huk teisa kaham khe swnam rinani bagwi dagimung rikha tei haphangni samung khainairokno bo kaham khe mokol rinani bagwi koimung narwkha. Borokno borokni bagwi tabukni omhai jora hamyao juda juda motharok kwrwi lukurokni ganao bwchakha chubachu rwlaikha salbrum brumno. Borokno borokni bagwi tabukni omohai jora hamyao juda juda motharok kwrwi lukurokni ganao bwchaui chubachu khlai tongo salbrumno. Omo haino mangpili nukjakha kwraksalo Sacrifice Mothani bwkhaktwi Mohanpur Bidhan Sabhani bisingo tongnai kwrwi nukhungni lukurokni bisingo nangkukmani manwi khwnwi bagwi chubachu khlaijakha. A salo chamung bagwi amchaini chairman kokthumrokno tamo swkha khwnai naidi. মানে এই জিনিসটা করতে। আজকে আমাদের রাজ্যে এবং ভারতবর্ষে লকডাউন চলছে, এই কারণে আমাদের কিছু এনজিও সংস্থা আমাদের লেফাঙ্গা ব্লক আন্ডারে ভগবানচৌধুরী এডিসি ভিলেজে 200 ফ্যামিলিকে রেশন সামগ্রী করা হচ্ছে। মানে কতজনকে বা উদ্দেশ্যটা কি? যদি উড়িষ্যাতে লকডাউন চলছে, এখন কাজকর্ম চলে না, পাহাড়ের লোক কাজকর্ম করতে পারে না, এই কারণে তারা কিছু হেল্প করছে ওনারা। এই ধরনের কর্মসূচিটাকে আপনি কি রকম ভাবে দেখছেন? এই ধরনের কর্মসূচিটাকে আমি খুব ভালো পাইছি, কারণ তারা সরকারের সঙ্গে সাপোর্ট করেই তারা এইসব বিলি বিতরণ করছে, এর জন্য আমি তাদেরকেও শুভেচ্ছা জানাচ্ছি। আপনার নামটা? আমার নাম রণবীর দেববর্মা। উদ্যোগে আপনারা এই ডোনেশনটা করছেন? আমাদের ভারতবর্ষের যে বিশ্বজুড়ে যে করোনা ভাইরাস, এই লকডাউনের মধ্যে আমাদের ত্রিপুরা রাজ্যের সরকারের যে বলিষ্ঠ পদক্ষেপ এবং প্রধানমন্ত্রীর যে বলিষ্ঠ পদক্ষেপ, এই পদক্ষেপকে আমরা প্রথমেই আমরা স্যাক্রিফাইস সামাজিক সংস্থার পক্ষ থেকে ধন্যবাদ জানাই। আমরা মানুষের কাছে আহ্বান রাখছি, যদি আবার আগামী দিনে আমাদের লকডাউনের মধ্যে যেতে হয়, তাহলে যেন ত্রিপুরা রাজ্যের, ভারতবর্ষের সবগুলি রাজনৈতিক দল দলমত নির্বিশেষে সরকারের পাশে থেকে এই গরিব মানুষের জন্য সেবায় যাতে নিয়োজিত হয় এবং বিভিন্ন সামাজিক সংস্থাগুলোকেও আমরা স্যাক্রিফাইসের পক্ষ থেকে অনুরোধ রাখছি, যাতে এই কাজে, গরিব মানুষদের কাজে, এই মহামারীতে, এই দুর্যোগপূর্ণ পরিবেশে কোনো সংকীর্ণ রাজনৈতিক মানসিকতা না নিয়ে কোনো রাজনৈতিক দলেরই উচিত নয়। সব রাজনৈতিক দলের বিভিন্ন রাজ্যে যে সরকার আছে বা কেন্দ্রীয় সরকারকে সমর্থন করা উচিত, তাদের কাজে সহযোগিতা করা উচিত। আমরা আজকে স্যাক্রিফাইস সামাজিক সংস্থার পক্ষ থেকে এই মোহনপুর বিধানসভায় প্রায় 250 উপজাতির পরিবারের মধ্যে আমরা ত্রাণ সামগ্রী বিলি করতে এখানে এসেছি। এখানে উপস্থিত আছেন সমাজসেবী জয়নাল দাস মহাশয় এবং আমাদের স্যাক্রিফাইসের বিভিন্ন কর্মকর্তাগণ এখানে উপস্থিত। Lai thangnai talsa romwi no haste gwnangwi lockdown wngwi tongo, obo bai kwrwi nukhungni lukurok belai no tongkosobo kwlai baikha. Omo hai jora hamya bo lukurokni samo bwchama bagwi koimung narwkha Sacrifice Motha. Umakanta Academy 2015 bisi batch ni rwngswrwngnairokni luajimung bai Agartala RMSI ni bisingtwi samung tangwi chanairokno borokno chubakha. Umakanta Academy 2015 bisini batch ni rwngswrwngnairokni luajimung bai Agartala RMSI ni bisingtwi samung tangwi chanairokno haino hai bwskango agoi phaikha Umakanta Academy 2015 bisini rwngswrwngnairok. Hayung mario corona virus ni kirimungo kwlai Bharat hao lockdown khlai rwjakmani ulo Tripura haste chikonsa hasteo bo samung tangwi chanairok mase manwi wngwi tongkha. Omo hai borokrokno chamung bagwi rwkha. O lockdown ni bagwi kwrwi nukhungni borokrok belaino jwngjal kwlaikha. Lockdown ni jorao phano kwrwi nukhungni borokrok mase ma ta tongthung. Aboni bagwino battery bai riksa sonairokno omo hai chamungno bagwi rwkha. স্কুলের যারা প্রাক্তন ছাত্র, তারা এই দুর্যোগময় পরিস্থিতিতে অলমোস্ট বিভিন্ন দিনই আমরা বিভিন্ন জায়গায় ক্ষুদ্রতম প্রয়াসের মাধ্যমে ত্রাণ সামগ্রী বিলি করার চেষ্টা করছি। তার মধ্যে কিছুদিন আগে আমরা রাধানগরে আমাদের আগরতলা পৌর পরিষদের মিস্টার শৈলেশ যাদবের হাতেও প্রচুর পরিমাণে ত্রাণ সামগ্রী আমরা দিয়েছি। আপনারা মিডিয়া কাভারেজ দিয়েছেন, আমরা কৃতজ্ঞ। আমরা লঙ্কামুড়া এলাকাতে করেছি। এরকম প্রতিদিনই কোনো না কোনো ভাবে আমরা কোনো জায়গায় করছি। আজকে যারা আমরা করছি, আমরা 2011 সাল এবং 2015 সালের যারা ব্যাচ ছাত্র, যারা পাস আউট হয়েছিলেন উমাকান্ত স্কুল থেকে, 2015 পাস আউট হয়েছিলেন, তারা একটা বিশেষ উদ্যোগ নিয়েছেন এবং তাদের এই উদ্যোগের প্রতি উৎসাহিত করার জন্যে সাধারণ নাগরিক হিসেবেও রুদ্রনীল দেবনাথ বলে একটি ছেলে, তার আজকে জন্মদিন। সে আমাদের এই উদ্যোগের সঙ্গে নিজেকে সামিল করে সে আমাদেরকে 2500 টাকা, তার জন্মদিনের অনুষ্ঠানকে কাটসাট করে সে আমাদেরকে 2500 টাকা ডোনেট করেছে। আমরা তার প্রতি উমাকান্ত স্কুলের তরফ থেকে, প্রাক্তনীদের তরফ থেকে কৃতজ্ঞতা প্রকাশ করি। Social media ni bisingtwi kok awai khaimano kitingwi Santir Bazar thanao kok sesajakmano twi tini kwlaksar April 23 salmario Santir Bazar thanani police swkangni kok sichamung warrant o rwksawi Bapon Mitra no khobwi tei khoroknwino romwi Dorbanogo rohorkha. Social media ni bisingtwi kok awai khaimano kitingwi Santir Bazar thanao kok sichajakmano twi tini kwlaksar April 24 salmario Santir Bazar thanani police swkangni kok sichamung warrant o rwksawi Bapon Mitra no khobwi tei khoroknwino romkha tei Dorbanogo rohorkha. O patimano rwgwi CPIM mung twijak kaisa social media ni bisingtwi Bapon Mitra phekjaknai baniya khaio hinwi haini bai police bono romkha tei Suman Debnath police damrokha hwnwi kok awai wngkha. Haini bai Bapon Mitra tei Suman Debnath no juda juda kwnwi mamla khlaikha. Santir Bazar thanani OC Subroto Chakraborty patimani khobwi kok gosinakha tei o kwnwi kok sichamungno rwgwi soi kok cherwi naina hwnwi sakha. সকাল আনুমানিক 7 ঘটিকায় আমাদের ভারতীয় জনতা পার্টির একজন বুথ সভাপতি, ওনার বিরুদ্ধে যেভাবে CPM sub division committee নামক রোজ একটা মিথ্যাচার এই ত্রিপুরা রাজ্যের মধ্যে সংগঠিত করেছে, আমাদের নেতা মন্ত্রীদের নামে সংগঠিত করেছে, এটার কারণ হচ্ছে বাপন মিত্র, সত্যজিৎ মিত্র ওরফে বাপন মিত্র, ওনার একটা সিম্পল কেস ছিল, নন অ্যাপিয়ারেন্স হতে পারেনি, সময় মতন কোর্টে হাজিরা দিতে পারেনি এবং ওই পরিপ্রেক্ষিতে একটা ওয়ারেন্ট বেরিয়েছে। পুলিশের সঙ্গে কোঅপারেশন করে উনি থানাতে এসেছে এবং কোর্টে গিয়েছে। এমবিডব্লিউ যে কেস নাম্বারটা PRC WC 45/2019, under section 323, 379, 34 IPC, JM first class, court number 1। আমাদের প্রশ্ন হলো, এটা CPM sub division committee যেটা চালাচ্ছে, সিপিআইএম সারা সর্বত্রই সারা ত্রিপুরা রাজ্যে একটা সরকারের নামে মিথ্যাচার এবং আমাদের নামে মিথ্যাচার, আমাদের সরকারের ভাবমূর্তি নষ্ট করার জন্যে আমরা সিপিআইএম যেভাবে ষড়যন্ত্র করছে তার বিরুদ্ধে আমরা আজকে যখন এটা খুঁজে পেয়েছি, আমাদের যারা নেতৃত্বরা আছে কথা বলে আমরা ওদের বিরুদ্ধে মামলা করেছি, করে রেখেছে। ফেক অ্যাকাউন্টের মাধ্যমে, তার সিপিএমের নোংরা রাজনীতির মাধ্যমে যাতে যথাযোগ্য প্রশাসন ব্যবস্থা নেয়, আমি মুখ্যমন্ত্রীর কাছে দাবি করছি। PRC WC 45/2019, JM first class Belonia কোর্টে। তো এটার ওয়ারেন্টের মূলেই ওনাকে পাঠানো হয়েছে। নেশা কারবারিকে আমরা কোনো অ্যারেস্টও করিনি। আর বাপন মিত্র বা যে সত্যজিৎ মিত্র, তাকে কোনো নেশা কারবারি হিসাবে পাঠানো হয়নি, জাস্ট ওয়ারেন্টি হিসাবে পাঠানো হয়েছে। আরেকটা যে জিনিস আছে, আমি ওদের কাছ থেকে একটা অভিযোগ পেলাম যে জনৈক সুমন দেবনাথ, উনি আমাদের এখানে জোর করেছেন। তো জোর করলে তো জোর করে নিয়েই যেতে পারতো। উনি থানায় এসছেন, যে ওনাদেরই যে বন্ধু বান্ধব যে আছেন, তারা অ্যারেস্ট হয়েছে, সেটা দেখবার জন্য আসতেই পারে। ড্রাইভ চলছে যে ওয়ারেন্ট যে সমস্ত থানাতে পেন্ডিং আছে, এটা, এই ওয়ারেন্টগুলোকে এক্সিকিউট করাবার জন্য। তো যার জন্যে আমরা যে সমস্ত ওয়ারেন্টি অ্যাভেলেবল আছে, আজকে আমরা টোটাল পাঁচজন ওয়ারেন্টিকে ধরেছি। আমাদের ভোরবেলা থেকেই আমাদের যে আইপিএস কমিশনার সাহেব আছে, ওনার নেতৃত্বে, তারপরে ওসি পাথরজিৎ দীপু দেববর্মা, ওনার নেতৃত্বে তিন চারটে গ্রুপ বেরিয়ে একজনকে তোলা হয়েছে। তার মধ্যে বাপন মিত্র, মানে বাপন বোধহয় ওর অ্যালায়েস নাম, আসল নাম হচ্ছে সত্যজিৎ মিত্র। তো ওনাকে যেটা ইয়ে করা হয়েছে, এটা একটা ওয়ারেন্টের ওপরে। ওনার বোধহয় যে কোর্ট, যে মাননীয় আদালত যে হাজিরা দেওয়ার জন্য যে নোটিশ পাঠিয়েছিল, সেটাতে বোধহয় ওই ডেটে উনি হাজির হতে পারেননি। তার জন্য কোর্ট একটা নন বেলেবল ওয়ারেন্ট ইস্যু করে। আমরা দুটো অভিযোগপত্র, একটা ওই সত্যজিতের কাছ থেকে একটা অভিযোগ পেয়েছি, আর সুমন দেবনাথের কাছে একটা অভিযোগ পেয়েছি। তো এই অভিযোগটা আমরা লিপিবদ্ধ করছি আমাদের জিডিতে, এবং পরবর্তী সময় যা অ্যাকশন নেওয়া আমরা নেব। একটা জিনিস বলার আছে আপনাদের, ভেঙে বলতে গেলে, যেটার মধ্যে ক্রিমিনাল মোডাস অপারেন্ডি কতখানি আছে, এটা দেখতে লাগবে। এখন এখানে যেটা হয়েছে, এটা আমাদের বিচারে complete defamation two Suman Debnath এবং সত্যজিৎ যে আছে, ওদের ডিফেম করা হয়েছে যে ওরা নেশা কারবারি হিসাবে সত্যজিৎকে ধরা হয়েছে এবং সুমন দেবনাথ জোর করে নিয়ে যেতে চেয়েছে, যেটা স্বভাবই মিথ্যা। এবং সবচেয়ে বেশি যেটা নাকি সত্যজিতের কে নেশা কারবারি হিসেবে বলা হচ্ছে, এখানে যদিও কারোর নাম, সত্যজিৎ নাম বলা হয়নি, বাপন নামে বলা হয়েছে, তো বাপন ওর নিক নেম। তো এখানে সত্যজিৎকে যেহেতু ওয়ারেন্টের মূলে ধরা হয়েছে, কোনো নেশা কারবারি না, তো এটার জন্য যা কনসিকুয়েন্স ফেস করার, যে পোস্ট করেছে বা যে সংগঠন পোস্ট করেছে, তারা ভোগ করবে। এবং সত্যজিৎ এবং সুমন দেবনাথ, তারা বোধহয় প্রপার ফোরামে যাবে এটার ব্যাপারে, যে তাদের যে ডিফেম করা হয়েছে, এটার বিচার চাই। Haino hai lockdown ni jorao sikolrok laptop cylinder khobwi kubun nangkukmani manwi khwnwi khobwi twlangkha patimung Ramnagar amchaio. Patimungni koktwma saimani thangwi sogwikha police, phiyaba mung simi swiwi tubukha. Saimankha bubagra khor agulini Ramnagar phari khobjak Chinmoy Das ni nukhungo borok kwrwini nugwi sikolrok habwi manwi khwnwi khobwi twlangmani. আমি রামনগর 6-এ থাকি, দাদুর বাড়ি আর কি। তো আমি এখান থেকে পড়াশোনা করি, আমার বাড়ি খোয়াই। তো আমি লকডাউনের আগে বাড়িতে গেছিলাম গা। তো আজকে সকালবেলা আমার পাড়ার একজন, ওই বাড়ির সাথে একজন লোকে ফোন করে কইছে যে বাড়ির দরজা টরজা ভাঙা। তো এটা ফোন করলাম, তো দেখলাম এটা চুরি হয়েছে। তো আইসি, আয়া দেখি তো ঘরের অবস্থা, সব চুরি হয়ে গেছে গা, ল্যাপটপ ট্যাপটপ সব চুরি নিয়ে গেছে গা। তো থানা জানাইছি, থানার থেকে লোক আইছে, আয়া সেরা লেখা টেখা নিয়ে গেছে। কি কি চুরি হয়েছে? এটা ল্যাপটপ নিছে, ইস্ত্রি নিছে, সিলিন্ডার গ্যাস নিছে, আর অনেক কিছু নিছে। আচ্ছা, দাদুর নাম কি? দাদুর নাম চিন্ময় দাস। আর জায়গাটা, এই জায়গাটা? নামটা কি? জায়গার মানে অ্যাড্রেসটা? রামনগর 6। আর তোমার নাম কি? আমার নাম দীপরাজ রায়। Kebengnai bodolni adongrok bai chophobjakha haphango tongnai bodolni khoroksa sikla, patimung Doleshwar yaksi bodolni habono bwskango. Kebengnai bodolni adongrok bai choprobjakha haphango tongnai bodolni khoroksa sikla, patimung Doleshwar yaksi bodolni habanok bwskango. Omo hai patimung wngkha Bubagra khor agulini Lal Bahadur amchaio tongnai Sani Debbarma mungwi siklani sakao. Bo khoroksa baniya khai chanai hinwi saimankha, sal brum brum horni damchini simi damchisa tama jorao yaksi bodolni habanokni bwskang tei nogo phai. phaio tei juda juda kok sitra hamya khnaui no nogo kiphilo siring siring khe. Baniya khaimani logi logi bo khoroksa Chuku Bonmalipur BJP bodolni khoroksa samung khlainai. Abo bai laithangnai sal kwdwkmani simino bono chopropnani bagwi kok chapjakmani paithago laithangnai April talni 25 salmari bo chopropjakha yaksi bodolni adongrok bai tei aphuru bono bunairok salai tonglaimani aswk horo Debbarma boroni phaikha tei bo budi budi hinwi. Obo hai patimung bai teisa haino hai soi soi mangpili nukjakha kebengnai bodol Bubagra khor aguli bo Tiprasa wansa khai jwngjal khlaina bagwi chaitok tongmani. Omo hai khe belai sak dukhu manwi bujakmani yagulo thana o kok silchana phano se kirijagwi tongsio kebengnai bodolni bwkhaktwi chopropjakma bai hai hinwi sakha kokthumnairokno. ঘটনা ওই দিন রবিবার 26 তারিখ রাত্রে আনুমানিক 10, 10:30, 11টার আগে, এর মাঝামাঝি। আমি তো রোজই আই এই টাইমে, ডেলিভারি টেলিভারি দেই, দিয়ে টেয়ে সাইরা। কি ডেলিভারি দেন? মানে ফুড ডেলিভারি বলতে ওই চিপস, সাবান, সার্ফ, এটা ডেলিভারি করি। তো ডেলিভারি সাইরা যখন আমি বাড়ির দিকে আইতেছিলাম, প্রায় 10:30, 11টা হইব টাইম। তো সাইরা আওয়ার সময় কিছু লোক আমারে 25 তারিখ প্রথমে শনিবার রাত্রে, তো বয়স্ক লোক আইছিল, আমি ঠিক লোকের চেহারা চিনিও না। তো আমারে ডাক দিছে, ডাক দিছে, কোনো কথা না, একটা বাড়ি দিছে, বাড়ি দিয়েছিল। যখন আমি কইছি, "আপনে আমারে কি করার কারণে বাড়িটা দিছেন?" তো আমি কিচ্ছু কইছি না, আমি কইতেছি, কই, "কি কারণে বাড়ি দিছেন?" তাইনে কইতেছে, কয়, "যা বাড়ি যা।" তো আমি কইছি, "বাড়িটা যেন দিছেন কাকু, ঠিক করছেন না।" কইছিল, আমি আয়া পড়ছি বাড়িতে। কারণ আমি একা বাড়ি আছি, আমি কেউ কিচ্ছু কইতে পারতাম না, আয়া পড়ছি। তো এরপরের দিন সেম কোন জায়গাতে? এটা হইছে দলেশ্বর যে পার্টি অফিসটা, যে স্টেট ব্যাংকটা, দলেশ্বর state bank, state ব্যাংকের ঠিক অপোজিট সাইডে party office, party অফিসটার সামনে। কোন party office? CPM এর পার্টি অফিস। তো মণিপুরি বস্তি যাইতে যে মুখটাত পড়ে, এই জায়গাটার মধ্যে। তারপরে এখান থেকে সাইরা আমি গেলাম গা। তো এরপরের দিন সেম টাইমে আমি আবার এদিক দিয়ে হাঁটতে আইতেছি, আবার সেম ডেলিভারি সাইরা। তো তখন আনুমানিক 10:30, 11টা হইব প্রায়। তো সাইরা যখন আই, তো সেমভাবে ধরেন না, তখন সেদিন তো 19, এই তারিখ, 25 তারিখে লোকটা একজন আসলো, বয়স্ক করে ভদ্রলোক। তো 26 তারিখ দিন রবিবার রাত্রে দেখলাম তারা 15-20 জন হইব একসাথে, কাঠের ফাইল টাইল নিয়ে আগের থেকে রেডি বা কোনো প্ল্যান ওয়াইজ হইব না কি কইতে পারি না। তো হঠাৎ করে আক্রমণ শুরু করছে। তো কী কারণে আক্রমণ শুরু করছে এটা তো আমি কইতে পারি না। তো পরে দিয়ে খবর পাইলাম যে আশেপাশের লোকের হাত থেকে যে তারা সিপিএম এর খুব খাস লোক না কি, আমি ঠিক কইতে পারি না। তা সিপিএম এর লোক হিসাবে খবর পাইলাম, তারা হইতে পারে ওই পারপাস নিয়ে বিজেপি করি, এই পারপাস নিয়ে হইতে পারে করছে কোনো কিছু না কি, আগের তো এটা তো আমার কোনো শত্রুতা আমি নাই ওরার সাথে। কিন্তু ওরা যে আপনার সঙ্গে এইভাবে কোনো শত্রুতা আমি আছেন তারা? না, এরকম কোনো শত্রুতা আমি ছিলই না, কোনো ব্যাপার, তারারে আমি চিনিই না। তো তারা হঠাৎ করে যে কীভাবে এরকম করলো আমি তো ঠিক কইতে পারি না। তারপরে এদিক দিয়ে তো আমি বাড়ি আসা যাওয়া সবসময় করতে লাগে। তো সবসময় ওই party office, CPM এর পার্টি অফিসের সামনে যখন আমি আসা যাওয়া করি, বেশ কয়েকজন বয়স্ক লোক, 45, 40, 50 এরকম বয়সী কিছু লোক সবসময় টিটকারি মারামারি করে, ওই বিজেপি লোক যায় এটাই। আর সেদিনকে রাতে সবচেয়ে একটা দুঃখর ব্যাপার যে রাত্রেটা আমি আইতেছিলাম, মারার সাথে সাথে কয়, "দেববর্মা তো রাত্রের থেকে কই থেকে আইছে, দেববর্মারে দে পিটা, দে পিটা", মানে কয়েছে, এইভাবে মারামারি করছে। অ্যাকচুয়ালি এটা করাটা ঠিক না। কি নাম আপনার? আমার নাম সানি দেববর্মা, আর এমনি কাগজের নাম আমার বনবীর দেববর্মা। কোন জায়গায় বাড়ি এমনি? আমার বাড়ি লাল বাহাদুর, আমি এখন দলেশ্বর 16 নম্বর ভাড়া থাকি। চিনতে পারছেন নি যারা মারধর করছে আপনারা? হ্যাঁ, চিনতে পারি। কি নাম তারা? নামটা ঠিক কইতে পারি না, তো তার চেহারা চিনি আমি। আপনি পুলিশে কমপ্লেন করছেন নি? কি করে করুম আমি? Je rok insurance khainani bagwi uanajak, boro thangnai, saboni thani thangnai, sabono sikhe kaham kok biti mano eba jora kwrwi habar nok rogo thang laisu khlai palaithani bagwi. Borokni bagwi belai no kaham koktwma tei kaham sep tongo nini ani sampa nok ari bono. Nogo tongtwtwi, habar nogo tongtwtwi eba jephuru phano srapsa jora kwrwi insurance khlai mannai. A New India Insurance Company Limited, a Govt of India undertaking ni lama twi. Abo kaisa haphang bai gosiwi najak insurance company. Oro joto malkhung eba car, motorcycle, sakduk eba health, personal accident, fire accident wngma rokno insurance khlai mannai. Haini bagwi norok dakti dotoro kwrwngdi o mikumao. A New India Insurance Company Limited, a Govt of Undertaking, Noyantara Debbarma, agent code AG00114965, Supari Bagan, Krishnanagar, Agartala, West Tripura, pin 799001, Kokduk number 8575103002 oblique 8258037592, email number debbarmanoyantara@gmail.com. Je rwngni nangkukmani insurance tabukbo khlaijakya rok tongkho, borok dakti khlai o nikimao kwrwngwi mano, tamni hwnba buphuru tamorok patiwi thang kebo sirikya. Haini bai jora tongsani baithangni sak duk tei malkhung, motorcycle akorokni insurance khlai narwkdi.